มีธรรมที่มันเป็นอริยทรัพย์ เป็นธรรมของนักปราชญ์บัณฑิต นี่ตัวสำคัญคือหิริโอตตัปปะ มันสิเกิดขึ้นจากบุญคุณเด้ นะ เฮาสิเฮ็ดผิด เฮาสิเฮ็ดพลาด เฮาสิเฮ็ดชั่ว เฮ็ดหยังไปก็ซ่าง พ่อแม่เฮาสิคิดจั่งใดน้อ จั่งซั้น ถ้าเฮาเฮ็ดผิดพลาดไป พ่อแม่เฮาสิเฮ็ดจั่งใดน้อ พ่อแม่เฮาสิคิดจั่งใดน้อ สังคมเขาสิว่ากับพ่อกับแม่เฮาจั่งใดน้อ เฮาสิถืกตาหน้าว่าเป็นจั่งซั้นจั่งซี้อยู่บ่ จั่งซั้น มันสิเกิดหิริโอตตัปปะขึ้นมา เกิดความเกรงกลัวกลายขึ้นมา นั่น นั่นแหละ เพิ่นเอิ้นว่าบุญคุณนะ ส่วนชีวิต การใช้ชีวิตของเฮาน่ะ จำให้มันดี การใช้ชีวิตของเฮาจำให้มันดี หัวใจเศรษฐี จำให้มันดี หัวใจสี่ห้อง หัวใจแห่งความเจริญ จำให้มันดี อาตมาเว้าดูๆ อุ ฐานะสัมปทา ข้อที่ 1 นะ คือมีความอุตสาหะ ขยันขวนขวายนะ เฮ็ดลงไป อย่าไปย่อท้อ เฮ็ดหยังก็ซ่าง อย่าให้มันมีความย่อท้อ ข้อ 2 คืออารักขสัมปทา คือการรักษาเป็น ฮู้จักรักษา หาได้ รักษาเป็น 3 กัลยาณมิตร นี่สำคัญ กัลยาณมิตรคู่มื้อมันหายากเด้ กัลยาณมิตร ถ้ามีเงินมีทองแหน่ มีเงินมีทอง มีทรัพย์สมบัติแหน่ ได้เงินเดือนมาแหน่ ได้ทรัพย์สมบัติมาแหน่ปุ๊บ ไปกินเหล้าเว้ย ไปเที่ยวเว้ย นี่ ระวังให้ดี กัลยาณมิตร เฮาต้องฮู้จักคบ แล้วเฮาก็ต้องเป็นกัลยาณมิตรให้เจ้าของนำว่า เฮ็ดจั่งซี้ อู้ คิดเบิ่งว่าเงินเดือนเฮา หรือว่าทรัพย์สมบัติเฮาหามาได้นี่ บางทีต้องหา ต้องทุกข์ ต้องมี โอ้ย คิดว่าซั่น เฮ็ดจั่งใดมันสิได้เงิน เฮ็ดจั่งใดมันสิจั่งซั้นจั่งซี้มาได้ เฮาทุกข์เกือบตาย แต่ว่าบางทีหมู่ชวนไปกินเหล้า หรือเฮาเองก็ดี ไปหาเล่นหาเที่ยวไป เงินหาได้ซ้ำสิได้เป็นเดือน ลางเทื่อก็เป็นปี หาบ่ได้หลายปุ๊บ ไปกินคราวเดียวเบิดจ่อยนะ นี่ตัวนี้ตัวอันตราย แม่นมันสิมีความสุขก็ซ่าง แม่นเฮาคิดว่าเฮาสิหาเงินได้หลายก็ซ่าง เฮาหาเงินเก่งปานใดก็ซ่าง แต่ว่าหากเฮาเป็นใหญ่ในการเล่นการกิน เฮาบ่ยังหยัง เฮาบ่เหลือหยัง แล้วก็เฮาก็แนมชีวิตเฮาไปทางหน้าว่าเฒ่าไปเด้อเฮ้ย เฮาคิดจั่งซี้ เฮามีความสุขจั่งซี้ เฒ่าไปเด้อเฮ้ย เฮาไปทางหน้านี่ เฮาเฮ็ดบ่ได้เด้ เฮาต้องเกษียณเด้ ร่างกายเฮามันต้องโรยแรงไปเด้ เฮาสิเอาหยังล่ะเหลือ เอาหยังล่ะกิน ยามเจ็บไข้ป่วยโซขึ้นมา ไปเล่นไปกินไปเที่ยวหลายๆ มันบ่ทันเกิดโรคเกิดภัย เมื่อร่างกายมันโรยราไปแล้ว มันสู้โรคสู้ภัยบ่ได้ โรคภัยมันมากระหน่ำซ้ำเติมเฮา เฮาสิเฮ็ดจั่งใด นี่คือเอิ้นว่าปัญญา มีการคิด มีการพิจารณา เตรียมตัวไว้ มันบ่ทันเกิดบ่ฮู้เด้ บ่เคยเชื่อ แต่ว่ามันเกิดขึ้นมาแล้ว